สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่ ที่เข้ามาติดตามรับชมรับฟังทางช่องของเจ๊ตาพารวยค่ะ ในทางช่องยูทูบเนาะ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาวันที่ 19 ที่ผ่านมาพี่น้อง เป็นมื้อคืนนี้เป็นจั่งใดแน่น้อ มีไผได้ไผหมานบ่น้อ ไผโชคดีก็ดีใจนำเด้อค่ะพี่น้อง ฉันโชคดีกับลาวพัฒนามื้อคืนนี้ นี่ของเจ๊ตาค่ะ ประวัติเจ๊ตา 322 43 สามบนสามล่างค่ะ สองโตบ่มา กราบขอโทษขออภัยเอฟซีหลายๆ เด้อค่ะ ที่แนวทางของเจ๊ตาบ่เข้าเนาะ มาแต่โตวิ่งรูดค่ะ มาแต่โตวิ่งรูดของเจ๊ตาทั้งสามงวด จับคู่บ่เข้าสามงวดแล้วพี่น้องเอ้ย ว่าจั่งใด เจ๊ตาขอโทษขออภัยเป็นอย่างสูงเนาะค่ะ เอฟซีของเจ๊ตา กราบขออภัยงามๆ เนาะค่ะ บ่เข้าบ่เดินเนาะ มาแต่โตเดียว มาแต่วิ่งรูดเนาะพี่น้อง มาไปต่อไปใหม่ กราบขอโทษขออภัยหลายๆ อันซอกหา คือว่าซอกหาสูตรใหม่ละเจ๊ตาว่าติ ให้หัวแหน่จักหน่อยเด้อพี่น้อง แม่น ซอกหาพัฒนาสูตรเนาะพี่น้อง ลาวพัฒนา พัฒนาสูตรใหม่เนาะ แนวทางจะได้เข้าได้ปังเนาะ เจ๊ตาก็ซอกหาอยู่ค่ะ ซอกปานใดก็มาตัวเดียวติเจ๊ว่าติ เอาใหม่ เอาใหม่ค่ะ เอาใหม่กับเจ๊ตา ลาวพัฒนาวันที่ 21 ค่ะ เป็นวันศุกร์ ไปใหม่ไปต่อเนาะ เจ๊ตาเป็นกำลังใจให้ค่ะ เป็นกำลังใจให้กันและกันเหมือนเดิมเนาะ มาไปใหม่ไปต่อ เก่าหลุดไปใหม่มาแล้วค่ะ เอานี่ละสูตรใหม่ค่ะพี่น้อง วิ่งรูดค่ะ วิ่งรูดเจ๊ตาให้ 5 กับ 2 สองตัวสี่หาง 56 58 24 25 ค่ะ เบิ้ล 55 22 258 524 ค่ะ สามตัวสองหาง วิ่งรูดเด่นท่อกันเด้อค่ะ 5 กับ 2 สองตัวเจ๊ตาเน้นให้ 58 กับ 24 ค่ะ สามตัวเน้นหางเดียวค่ะ 258 เอาแคปหน้าจอค่ะ ไผจะไปต่อกับเจ๊ตา แคปหน้าจอค่ะ ไปใหม่เนาะ เอาพิจารณาใหม่ค่ะพี่น้อง พิจารณาใหม่กับเจ๊ตาพารวย กราบขอบบุญขอบคุณเอฟซีทุกท่านเนาะค่ะ ที่เข้ามาติดตามรับชมรับฟัง กราบขอบพระคุณหลายๆ ค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะ กราบขอบพระคุณหลายๆ มาไปต่อไปใหม่กับไผ ช.ชัยชาญค่ะ ช.ชัยชาญก็เข้าไป สองตัวมาหนึ่งตัวค่ะ ช.ชัยชาญ กราบขอโทษขออภัยเอฟซีแทน ช.ชัยชาญเนาะค่ะ สองตัวเพิ่นบ่เดินเนาะพี่น้อง เข้าไปสามตัวเดียว สามบนสามล่างเนาะค่ะ 322 สามตัวบน 43 ล่างค่ะ ช.ชัยชาญ เอฟซีขออภัยแทนเพิ่นเด้อค่ะ ขออภัยเอฟซีแทน ช.ชัยชาญ สามงวดค่ะ ที่เจ๊ตาให้เบิ่งนี่เป็นสามงวด ก็เข้าไปอยู่ค่ะพี่น้อง มีแต่วิ่งรูดเนาะ สองตัวไม่เดินค่ะ ไม่มา มาไปต่อไปใหม่ ลองใหม่เนาะพี่น้อง พิจารณาใหม่ ว่าจั่งใด วันที่ 21 2 ทุ่มครึ่ง ช.ชัยชาญค่ะ วิ่งรูดเพิ่นให้มา 6 กับ 2 6 กับ 2 สองตัวค่ะ สี่หาง 62 63 28 29 เบิ้ล 66 22 สามตัวค่ะ สามหาง 228 263 วิ่งรูดค่ะ 6 กับ 2 สองตัวสี่หาง 62 62 63 28 29 เบิ้ล 66 22 เนาะ สามตัวเน้นหางเดียวค่ะ 228 นะ 263 พิจารณาค่ะพี่น้อง 62 28 228 วันที่ 21 เนาะ อ่านซ้ำหลายรอบอยู่ค่ะพี่น้อง พิจารณาเอา กราบขอบบุญขอบคุณ ช.ชัยชาญค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง สำหรับแนวทาง ช.ชัยชาญเนาะค่ะ เจ๊ตาเป็นกำลังใจให้คือเก่า กราบขอบบุญขอบคุณหลายๆ ค่ะ เอาต่อไป เลขล็อกหนองบัวค่ะ หนองบัวนี่หลุดไปเนาะพี่น้อง เลขล็อกหนองบัว 322 บน 3 ตัว 43 ล่างค่ะ ล็อกหนองบัวหลุดไป กราบขอโทษขออภัยค่ะ ขออภัยแทน ล็อกหนองบัวเนาะ หลุดไปวันที่ 17 วันที่ 14 เข้าตัวเดียว สามงวดค่ะพี่น้อง เจ๊ตาให้เบิ่ง ชัดเจนกับประวัติเนาะค่ะ ชัดเจนกับประวัติ พี่น้องเพิ่นสิได้เห็น ให้ความมั่นใจกับเพิ่นว่าเป็นตาตามบ่ มีเข้ามีหลุดเนาะค่ะ ประวัติเนาะ เอามาต่อค่ะ ต่อล็อกหนองบัวค่ะ ล็อกหนองบัวลาวพัฒนาเพิ่นให้มา วิ่งรูด 5 กับ 3 ค่ะ สองตัวสี่หาง 53 52 38 39 เบิ้ล 55 33 ค่ะ สามตัวสามหาง 538 352 339 วิ่งรูดเด่น 5 ค่ะ เด่น 5 รอง 3 สองตัวนี่เน้นสองหาง 53 กับ 39 ค่ะ สามตัวเน้นหางเดียวเด้อค่ะ 339 จับตามองค่ะพี่น้อง เลขล็อกหนองบัว เป็นวันศุกร์เนาะ วันศุกร์ลาวพัฒนา 2 ทุ่มครึ่ง เบิ้ลค่ะพี่น้อง หลายงวดแล้วเนาะ ติดเบิ้ลติดมาหลายงวดแล้วค่ะพี่น้อง ก็บ่แน่นอนอีกแล้วเนาะ 33 55 ของล็อกหนองบัว พิจารณา อะไรก็เกิดขึ้นได้เนาะค่ะ เป็นเพียงแนวทาง เกิดขึ้นได้พี่น้อง ติดกันหลายงวดแล้ว เลขเบิ้ลเนาะ กราบขอบคุณขอบคุณเลขล็อกหนองบัวค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ เอาแคปหน้าจอค่ะ ใครจะไปต่อกับเลขล็อกหนองบัวเนาะ พิจารณาเอา ชอบก็จัด ขัดก็ผ่านเนาะค่ะ ชอบก็จัด ขัดก็ผ่าน แนวทางของล็อกหนองบัวเนาะ ไปต่อค่ะ ล็อกอุดรค่ะ หนองบัวแล้วก็ไปต่ออุดรเนาะพี่น้องเนาะ ติดกัน หนองบัวแล้วก็อุดร 322 43 อุดรหลุดค่ะพี่น้อง อุดรหลุด เจ๊ตาให้เบิ่งสามงวดเด้อค่ะ เอฟซี 14 เข้าไป 8 ตัวเดียว 8 บน 8 ล่าง สามงวดค่ะ ประวัติของเลขล็อกอุดร เจ๊ตาให้เบิ่งพิจารณาเอา ชอบก็จัด ขัดก็ผ่านเนาะค่ะ เป็นเพียงแนวทาง เจ๊ตาก็เป็นกำลังแรงใจให้เด้อค่ะ เลขล็อกอุดร ครับ ขอบคุณขอบคุณที่ให้แนวทางมาวางทางช่องเนาะค่ะ ครับ ขอบคุณหลายๆ แล้วก็พร้อมทั้งเอฟซีเนาะค่ะ ผู้ที่เพิ่นเข้ามากดติดตาม เข้ามารับชมรับฟังเป็นกำลังแรงใจให้เนาะค่ะ เพิ่นก็มากดคอมเมนต์ กดหัวใจให้ เป็นกำลังใจ ส่งกำลังใจค่ะ เจ๊ตาส่งกำลังใจครับ เพิ่นว่า กราบขอบพระคุณเป็นอย่างสูงค่ะ กำลังใจสำคัญที่สุดเนาะพี่น้องเนาะ กราบขอบพระคุณหลายๆ เลขล็อกอุดรค่ะ เฮามาต่อไปใหม่กับเพิ่น ล็อกอุดร วิ่งรูด 4 กับ 2 ค่ะ สองตัวสี่หาง 47 48 24 25 ค่ะ เบิ้ล 44 สามตัวสองหางค่ะ 425 224 วิ่งรูด เด่น 2 รอง 4 ค่ะ เด่น 2 ตัวเดียว รอง 4 สองหางสองตัวค่ะ 47 กับ 25 สามตัว 425 ค่ะ เพิ่นเน้นให้เนาะ เลขล็อกอุดร แคปหน้าจอค่ะ ใครจะไปต่อกับเลขล็อกอุดร ลาวพัฒนา วันที่ 21 2 ทุ่มครึ่งเนาะค่ะ ใครจะไปต่อกะแคปหน้าจอ ชอบก็จัด ขัดก็ผ่าน คลิปนี้ก็ขอให้พี่น้องโชคดีกับลาวพัฒนาในวันที่ 21 ค่ะ ให้โชคดีกันทุกคน ให้มีความสุข ให้สุขภาพร่างกายแข็งแรงกันเด้อค่ะ มื้อนี้ ให้แข็งแรงกันทุกคน หนาวๆ มาแล้วพี่น้องดูแลสุขภาพ เทิงมีหนาว เทิงมีฝนนำแน่เนาะช่วงนี้ เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปก็ขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ